나는 다시 창문 앞으로 돌아왔다. 빛은 여전했다. 그러나 여전함 속에도 미세한 변화가 있었다. 바다의 호흡이 더 느려졌고 별빛의 떨림이 한 톤 저음으로 내려앉았다. 마치 깊은 바닥으로 가라앉은 가벼운 부표처럼 불안은 형태를 바꾸어 안정의 윤곽이 되었다. 기록장을 펴고 새로운 페이지를 열었다. 제목을 쓰지 않았다. 제목은 때로 페이지를 굳게 만든다. 나는 문장보다 먼저 소리를 적었다. 금속 난간의 얕은 공명, 모래병목의 미세한 휘파람, 소년의 발자국이 남긴 리듬, 그리고 물속에서 울린 보이지 않는 종. 소리를 기록하고 나니 문장은 이미 절반쯤 완성되어 있었다. 그때 하늘이 아주 조용하게 갈라지는 느낌이 왔다. 실제로 갈라진 것은 아니었다. 다만 구름의 모서리가 서로 멀어지며 밤과 밤 사이에 얇은 틈을 만들었다. 그 틈으로 새로운 빛이 흘러들었다. 기존의 빛과 다르지 않은 듯 보였지만 조금 더 오래 머무는 성질을 갖고 있었다. 나는 그 오래 머무는 성질을 좋아했다. 등대의 불빛이 한 바퀴를 더 돌았다. 회전은 지겨움이 아니었다. 회전은 변하지 않는 약속의 다른 이름이었다. 약속은 파도를 자극하지 않았고 파도는 약속에 기대어 더 천천히 호흡했다. 나는 의자에 앉아 손끝에 남은 소금기를 혀끝으로 살짝 느꼈다. 맛은 증거였고 증거는 오래 주장하지 않았다. 그저 있을 뿐이었다. 멀리서 아주 약한 북소리 같은 진동이 전해졌다. 지나가는 화물선의 심장일 수도. 마을의 오래된 공장 굴뚝이 낮은 공기를 밀어올리는 소리일 수도 있었다. 나는 정확한 근원을 찾으려 하지 않았다. 근원은 때로 필요하지만 오늘 밤은 근원보다 표면이 더 진실했다. 표면은 내가 발을 디디는 곳이었고 발은 거짓말을 잘 하지 않았다. 마침내 빛은 더 낮아졌다. 이번에는 물과 더 가까운 높이에서 긴 시간을 보냈다. 나는 창문을 조금 더 열었다. 찬 공기가 이마를 스쳤고 그 순간 눈물이 한 방울 나도 모르게 떨어졌다. 슬픔 때문이 아니었다. 기다려온 장면이 마침내 제 시간에 도착했을 때 몸이 스스로 내는 작은 반응이었다. 눈물은 금세 마르고 자리에 소금의 미세한 선만 남는다. 나는 두 손을 모았다. 기도가 아니었다. 비어있는 손의 자세였다. 비어있음은 구걸이 아니라 환대였다. 빈 손은 세계가 지나갈 자리를 만들어준다. 그 사이로 바람이 지나갔고 바람은 모래와 소금과 약간의 별빛을 실어 날랐다. 나는 그 냄새를 깊게 들이마셨다. 그 순간 바다가 아주 낮게 웃는 것 같았다. 웃음은 소리라기보다 표정에 가까웠다. 파문의 끝이 살짝 올라갔다가 내려가며
물의 입술이 미세하게 미소를 지었다. 나는 그 미소를 알아보았다. 설명하지 않아도 이해된다는 표식. 이해하려 하기보다 이해된 상태에 가만히 머무르는 평화. 등대의 시계바늘이 새벽전 한 칸을 더 움직였을 때 나는 의자를 창가에 바짝 붙여 앉았다. 어둠은 가장 깊은 곳에서부터 서서히 색을 바꾸기 시작했고 그 변화는 소리보다 느렸지만 확실했다. 바다의 표면에는 수학적인 문장처럼 질서 있는 잔결이 생겨났다. 결마다 작은 숨이 숨어 있었고 그 숨은 외울 수 있을 만큼 규칙적이면서도 지루해질 만큼 동일하지는 않았다. 나는 자신도 모르게 속으로 숫자를 세었다. 하나, 둘, 셋, 넷. 지지나가고 정적이 이어지고 다시 먼 곳에서 누군가 기침을 참듯 바람이 요동치고 그 뒤를 따라 아주 얇은 비늘 같은 구름이 모였다 흩어졌다. 숫자의 끝은 오지 않았고 끝이 오지 않는 숫자는 결국 길이 되었다. 나는 그 길 위에서 조용히 방향을 잃었다. 방향을 잃는 일은 당황이 아니라 이미 도착해 있음을 알아차리는 또 다른 방식이었다. 슬로우. 그때 빛의 모양이 변했다. 점에서 작은 선으로, 선에서 얇은 인맥 같은 얼룩으로, 그리고 그 얼룩의 중심에서 낮고 길게 이어지는 숨이 들렸다. 빛이 말하는 언어가 있다면 아마도 그것은 설명이 아니라 호흡일 것이다. 나는 창틀에 이마를 대고 그 호흡에 나의 호흡을 포개보았다. 두 호흡이 정확히 겹치지 않아도 괜찮았다. 겹치지 않는 부분이 우리를 분리시키지 않고 오히려 서로의 공간을 넓혀주었다. 나는 조용히 속삭였다. 오늘 밤 너는 어디에서 왔니? 대답은 없었다. 하지만 대답의 부재가 곧 침묵의 거부는 아니었다. 대답하지 않음은 때로 다른 방식의 대화다. 물결이 한 칸 낮아지고 파문이 반걸음 뒤로 물러나며 핀줄 같은 광선이 내 손등을 스쳤다. 따뜻하지도 차갑지도 않은 온도. 내가 잊지 않으려 애쓰지 않아도 오래 남을 온도. 나는 그 온도에 감사했다. 기억의 파도는 보통 한 번에 오지 않는다. 먼 기억이 먼저 도착해 자리를 깔고 가까운 기억이 그 위로 조심스럽게 눕는다. 나는 오늘의 가장 먼 기억을 불러보았다. 첫날 2등대의 문을 열던 아침, 바람은 더 거칠었고 나는 더 빠르게 숨쉬었다. 그리고 가장 가까운 기억을 불러보았다. 조금 전 소년의 손짓, 원과 파문이 포개지던 순간, 그 두 기억 사이에는 깊은 바다가 있었고 그 바다는 놀랍게도 조용했다. 조용함이 둘을 연결했다. 나는 펜을 들어 공백 위에 작게 썼다. 기억은 방향이 아니라 속도다. 속도가 맞으면 서로의 거리는 자연히 줄어든다. 문장을 쓰고 나서 나는 그 문장에 밑줄을 긋지 않았다. 밑줄은 강조지만 오늘 밤에는 강조가 필요하지 않았다. 필요를 덜어내는 것이 필요였으므로 새벽의 경계에서 바람의 키가 조금 높아졌다. 빗장은 잠겨 있었지만 창문 틈으로 드나드는 공기는 스스로의 길을 잘 알고 있었다. 공기는 종종 교사였다. 과장하지 않고 꾸짖지 않으며 몸이 가벼운 법을 보여주는 교사. 나는 어깨를 한번 크게 돌리고 불필요한 힘을 천천히 놓아주었다. 하늘의 가장 낮은 곳에서 숨은 선이 하나 켜졌다.
그 선은 등대의 회전과 만나 바다 위에 원을 그렸다. 원은 밤의 초점을 한 곳으로 모았다. 그 초점 속에서 나는 놀라울 만큼 작은 안심을 얻었다. 안심은 큰 설명보다 오래간다. 그리고 오래가는 것은 되게 조용하다. 나는 등대의 계단을 내려가 바깥 공기를 직접 맞았다. 발날의 목재가 가볍게 울리고 물은 내 발목과 비슷한 박자로 상하를 반복했다. 나는 손등을 바다 쪽으로 내밀었다. 아주 미세한 물방울이 손마디에 닿았다. 그 촉감은 말의 이전에 오는 종류의 말 같았다. 말이 도착하기 전에 이미 이해되는 원초적이고도 완만한 문장. 빛은 마지막으로 한 번 더 낮아졌다. 거의 물의 표면과 닿을 듯한 거리. 그러나 닿지 않았다. 나는 고개를 끄덕였다. 닿지 않음이 실패가 아니라 각자의 표면을 존중하는 방식임을 오늘 밤 여러 번 배웠다. 둘 사이에 남겨진 얇은 틈. 그 틈이야말로 서로가 서로를 해치지 않은 채 오래 머물 수 있는 자리. 나는 마음속으로 말했다. 잘 왔다. 그리고 곧 잘 가라. 그 말들은 작았고 작기 때문에 온전했다. 별빛은 대답하지 않았지만 바다는 아주 미세하게 고개를 끄덕였다. 나는 그 끄덕임을 믿었다. 그리고 믿음은 설명을 멈추게 했다. 멈춤 속에서 새벽은 준비되었다. 나는 등대 문턱에 서서 마지막으로 바다를 보았다. 새벽빛이 아직 오지 않았지만 바다는 이미 새벽의 자세를 연습하고 있었다. 물살이 한 박자 쉬고 한 박자 움직이며 천천히 자신의 리듬을 다듬는 모습. 나는 가슴 한가운데에서 작은 시계를 꺼내는 기분으로 호흡을 다시 맞췄다. 들이쉬고 내쉬는 사이가 조금 더 길어졌다. 길어진 사이에 세계는 더 많이 들어왔다. 나는 그 넉넉함을 받아들였다. 기록장의 끝줄에 한 문장을 더 남겼다. 오늘의 대화는 침묵으로 충분히 이루어졌다. 그 문장을 닫자 바람이 종이를 한 번 넘겼다. 넘겨진 빈 페이지가 가볍게 빛났다. 빈 것은 두려움이 아니라 다음에 대한 온순한 준비. 나는 등을 돌려 계단을 올랐다. 빛은 한 번 더 돌아 항구의 끝을 쓰다듬었다. 그 쓰다듬음은 작고도 충분했다. 새벽의 첫 기척은 소리가 아니라 온도의 변화로 찾아왔다. 밤의 길이가 끝으로 가늘어지면서 공기 속 소금의 입자가 조금 더 가볍게 떠올랐다. 나는 창문을 활짝 열어 밤과 아침이 맞닿은 가장 얇은 경계에 얼굴을 가져다 댔다. 피부에 닿는 바람이 바뀌는 순간을 놓치지 않으려는 몸의 습관은 언제나 나를 제자리로 돌려놓았다. 등대의 렌즈는 여전히 규칙적으로 돌고 있었지만 빛의 결은 밤보다 덜 날카로웠다. 물 위로 길게 깔리던 칼날 같은 빛은 이제 부드러운 천처럼 표면을 쓰다듬고 지나갔다. 나는 스위치의 각도를 한 칸 낮추었다. 멀어지는 밝기 속에서 오히려 발밑의 선명함이 살아났다. 내가 서 있는 바닥의 나뭇결, 계단의 미세한 균열, 손잡이에 남은 소금의 얇은 막. 세부는 변함없이 존재했고 그 변함없음이야말로 변화의 배경이었다.
밤새 머물던 별빛의 흔적은 물 위에서 서서히 사라지는 중이었다. 사라짐은 지워짐이 아니었다. 그건 조금 깊은 곳으로 옮겨 앉는 일이었다. 물을 거슬러 올라가려 하지 않고 스스로의 무게에 맞게 가라앉는 자세. 그 자세를 본받고 싶었다. 나는 긴 숨을 들이쉬고 같은 길이로 내쉬었다. 나의 호흡은 새벽의 호흡과 천천히 일치해갔다. 멀리서 첫 배의 모터 소리가 아주 낮게 떨리며 다가왔다. 밤의 문법으로는 존재하지 않던 소리였지만 낯설지 않았다. 새로운 문장은 이전 문장의 끝을 해치지 않았다. 그저 빈칸 뒤에 자연스럽게 이어졌다. 항구의 사람들은 하나둘 깨어났고 누군가는 물동이를 옮겼고 누군가는 고기를 손질했다. 칼날이 부딪히는 소리가 물의 표면에서 한 번 더 부드러워졌다가 공중으로 가볍게 흩어졌다. 나는 등대의 불을 마지막 회전까지 지켜보다가 스위치를 천천히 내렸다. 빛이 멈추는 순간 바다는 놀라지 않았다. 오히려 더 깊고 넓은 호흡을 했다. 내 안에서도 어떤 긴장이 풀렸다. 밤을 지켜야 한다는 의무감이 새벽에 자리를 내어주는 장면. 의무감은 사라지지 않았고 다만 위치를 조금 옮겨 앉았다. 그 이동은 패배가 아니라 양도의 형식이었다. 바다 쪽에서 작은 파랑이 다가와 발끝을 스쳤다. 파도는 인사처럼 한 번 굽혔다가 물러났다. 나는 벤치로가 앉아 밤새 접어둔 문장들을 조용히 펼쳐보았다. 문장은 밤에 태어나 아침에 의미를 얻는다. 어젯밤의 별빛은 오늘의 항로를 직접 가리키지 않았지만 항로의 속도를 조정하는 일을 도왔다. 속도가 맞으면 방향은 서두르지 않는다. 등대의 문을 나서 해안길을 천천히 걸었다. 돌과 돌 사이에 끼인 모래가 새벽의 습기를 머금고 묵직한 빛을 냈다. 포구의 가게 셔터가 반쯤 올라가고 문턱에는 물기가 얇은 막처럼 남아있었다. 나는 그 위를 조심스럽게 지나며 발자국을 남기지 않으려 안간힘을 썼다. 남기지 않으려 한다고 해서 흔적이 사라지는 것은 아니었다. 흔적은 늘 남지만 그 의미는 시간이 점한다. 나는 그 사실을 믿었다. 부두 끝에서 나는 발을 멈췄다. 밤새 보았던 자리. 별빛이 머물렀던 수면 위의 점. 지금 그 자리는 비어 있었다. 비어 있음은 상실의 표식이 아니라 새로운 머무름을 위한 자리 표시 같았다. 나는 손을 내밀어 빈 자리를 한번 가볍게 어루만졌다. 촉감은 없었지만 어제의 온도가 아주 열게 남아 있었다. 그때 소년이 나타났다. 모자를 고쳐 쓴 그의 눈빛은 어제보다 조금 더 단단했다. 선생님, 오늘은 길이 보일까요? 나는 웃으며 고개를 끄덕였다. 길은 늘 보이지. 다만 오늘은 조금 천천히 보일 거야.
소녀는 고개를 끄덕이고 낚싯배 쪽으로 뛰었다. 발뒤꿈치가 나무판을 2번 두드리고 그 소리가 물 위에서 한 번 더 울렸다. 그 울림은 다짐처럼 느껴졌다. 나는 바다에 등을 보이고 마을 쪽으로 걸음을 옮겼다. 빵집의 굴뚝에서는 얇은 김이 올랐고 골목의 창문 사이로 노란 조명이 한 줄기씩 흘러나왔다. 사람들은 각자의 일로 돌아가고 있었고 돌아감은 되풀이가 아니라 조정의 다른 표현이었다. 같은 일을 하더라도 어젯밤의 호흡이 오늘의 손놀림을 바꿔놓는다. 그 변화는 작기 때문에 오래갔다. 나는 시장 입구의 의자에 앉아 등대가 있는 방향을 한 번 더 돌아보았다. 불이 꺼진 탑은 낮의 언어로 자신을 준비하고 있었다. 밤의 등대가 빛의 문장이라면 낮의 등대는 침묵의 문장이었다. 둘은 서로의 결을 보완했고 나는 그 보완 속에서 안심을 얻었다. 안심은 설명보다 무거웠다. 그러나 짐이 아니라 안정의 무게였다. 주머니에서 수첩을 꺼내 새로운 페이지를 폈다. 손끝에 남은 소금기가 종이의 결을 조금 거칠게 만들었다. 나는 첫 줄에 이렇게 썼다. 오늘의 일기는 오늘의 속도로 그 문장 아래 작은 점을 하나 찍었다. 점은 오늘의 끝을 예고하지 않았다. 오히려 오늘의 시작을 정밀하게 겨냥하고 있었다. 나는 펜촉을 잠시 올려놓고 광장의 소리를 들었다. 해변을 쓸어내는 빗자루의 마찰, 바구니가 맞부딪히며 내는 둔한 울림, 먼 바다의 낮은 엔진음, 그리고 그 모든 소리들을 밀어내지 않는 넓은 여백의 정적. 여백은 낭비가 아니었다. 사람이 머무를 자리를 만드는 설계였다. 나는 여백을 지나치지 않으려 했다. 여백은 흔히 눈에 보이지 않기 때문이다. 그러나 보이지 않는 것들이 세계의 무게를 버텨준다. 나는 자리에서 일어나 다시 등대 쪽으로 걸었다. 해가 떠오르는 속도에 맞춰 그림자가 길게 늘어졌다가 조금씩 짧아졌다. 그 변화 속에서 나는 밤에 배운 문장을 낮의 언어로 옮겨 적었다. 돌아온다는 것은 사라지지 않았다는 뜻이 아니라 사라짐을 받아들였다는 뜻. 받아들임은 종착이 아니라 다음 출발을 위한 정비. 등대 앞에 도착하자 문턱에 놓아둔 유리병이 눈에 들어왔다. 겨울의 모래가 담긴 병. 나는 병을 집어들었다가 다시 제자리에 놓았다. 잡는 것과 놓는 것 사이에 아주 작은 간격이 오늘의 균형을 결정한다는 생각이 들었다. 균형은 중앙이 아니라 필요한 쪽으로의 미세한 기울기. 나는 그 기울기만 기억하기로 했다. 계단을 올라 최상층에 서자 창문 너머 바다는 완전히 아침의 색이 됐다. 밤에 남은 조각들은 햇빛 속에서 금세 섞여 사라졌다. 나는 렌즈의 표면을 부드러운 천으로 닦았다. 밤의 소금기와 작은 먼지가 천으로 옮겨갔다.
닦아낸 자리에 얇고 맑은 빛이 다시 태어났다. 빛은 낮에도 필요했다. 밤처럼 선명한 방식은 아니지만 낮의 빛은 사람들의 얼굴을 서로에게 읽기 쉽게 만들었다. 나는 장비의 상태를 마지막으로 점검하고 의자에 앉아 숨을 골랐다. 숨은 밤보다 짧았지만 짧다고 얕아진 것은 아니었다. 짧은 숨도 깊을 수 있었다. 깊이는 길이와 다르게 자세에서 비롯되는 것이었다. 나는 허리를 똑바로 세우고 어깨를 내려 등대의 벽에 등을 가볍게 기대었다. 벽이 전해준 온기는 새벽의 끝자락을 붙들어 주었다. 창문 아래로 소년이 타고 있는 작은 배가 부두를 떠나는 모습이 보였다. 노의 끝이 물을 누를 때마다 얕은 파문이 뒤로 밀려났다. 파문은 금세 사라졌지만 사라진 자리에는 방향이 남았다. 나는 그 방향이 오늘 하루를 견인하리라 믿었다. 사람은 늘 큰 기적으로만 움직이지 않는다. 대부분의 날에는 작고 정확한 방향이 우리를 살린다. 노트에 마지막 문장을 썼다. 오늘의 바다는 설명을 필요로 하지 않는다. 그 문장을 적는 동안 해가 창틀을 넘어 방 안으로 들어왔다. 빛은 온도를 높이지 않고도 사물을 선명하게 하는 법을 알고 있었다. 나는 펜을 놓고 일어났다. 등대의 스위치를 낮의 설정으로 바꾸고 문을 열어 계단을 내려갔다. 손잡이에 남아있던 소금기가 손바닥으로 옮겨왔다. 그 촉감은 작았고 작기 때문에 사실적이었다. 문 밖으로 나서자 마을의 하루가 시작되고 있었다. 빵집 앞에 줄이 서고 해산물 상자들이 차곡차곡 쌓였다. 사람들은 서로의 안부를 길고도 짧은 눈인사로 나누었다. 나는 그 사이를 지나 방파제 끝으로 걸음을 옮겼다. 어젯밤 별빛이 머물던 자리 위로 이제 햇빛이 가볍게 흔들리고 있었다. 빛은 바뀌었지만 자리의 기억은 남아 있었다. 나는 마음속으로 작게 인사했다. 잘 왔고 잘 갔다. 그 말은 누구에게도 닿지 않았지만 충분했다. 인사는 사건의 요약이 아니라 사건과 나 사이의 적정거리. 적정거리가 유지될 때 사람은 더 오래 걸을 수 있다. 나는 걸음을 옮겼다. 발밑의 그림자가 한 번 더 길어졌다가 서서히 낮아졌다. 이제 나는 안다. 이 항구에서 별이 내려오는 밤이 다시 오더라도 나는 놀라지 않을 것이다. 놀라지 않는다는 것은 무감각이 아니라 받아들임의 다른 이름. 받아들임은 마음을 느리게 만들고 느린 마음은 세계를 더 많이 품는다. 세계가 더 많이 들어오면 내가 할 일은 줄어든다. 줄어든 일의 끝에서 나는 더 정확해진다. 마지막으로 바다의 등을 보이며 나는 속으로 아주 짧은 문장을 반복했다. 오늘의 속도는 오늘로 충분하다. 그 문장은 내 걸음과 호흡에 동시에 닿았다. 나는 숨을 들이쉬고 같은 길이로 내쉬었다. 그 반복 속에서 어제의 별빛과 오늘의 햇빛이 한 사람의 안쪽에서 조용히 합의하는 것을 보았다. 합의는 서명하지 않지만 오래 지속된다. 나는 등대의 문을 잠그고 열쇠를 주머니 깊숙이 넣었다. 키의 금속이 체온을 조금씩 배웠다. 나는 길을 내려오며 하늘의 밝기를 한 번 더 확인했다. 새들은 이미 오래전부터 새벽을 담당하고 있었던 것처럼 아무렇지 않게 날고 있었다.
나는 그 당연함이 고마웠다. 부두를 떠나는 첫 배의 뒷모습이 수평선 쪽으로 작아졌다. 작아지는 동안 나는 그 배가 남기는 물살의 결을 오래 보았다. 사라지는 것은 종종 남김의 다른 표현이 된다. 남아있는 결을 따라 오늘의 마음도 조용히 정돈되었다. 나는 돌아섰다. 마을의 냄새가 풍겼다. 빵과 소금과 젖은 나무의 냄새. 그 냄새는 밤의 이야기를 방해하지 않았고 아침의 계획을 재촉하지도 않았다. 나는 그 가운데를 걸었다. 걸으며 속으로 말했다. 나는 여기에 있고 이곳은 나를 받아들이고 있다. 그 사실이면 충분했다. 광장의 오래된 시계가 7번의 짧은 울림으로 아침을 알렸다. 나는 소리를 세지 않고 울림 사이에 공백을 셌다. 공백의 길이가 일정할 때 사람의 마음은 자주 스스로를 정리한다. 정리된 마음은 더 적게 주장하고 적게 주장하는 마음은 더 오래 듣는다. 듣는 일은 말의 절반 이상을 대신해 준다. 부두 옆 창고문이 열리고 바다에서 마른 밧줄을 끌어온 남자가 어젯밤의 습기를 털어내며 줄을 감았다. 줄의 결이 손바닥을 스치며 내는 마찰음이 이상하리만큼 부드럽게 들려왔다. 나는 그 소리를 따라 살짝 굳어있던 어깨의 근육을 풀어주었다. 몸이 다칠 때 마음도 다친다. 오늘은 열어두고 싶었다. 빵집에서 갓 구운 빵의 냄새가 강해졌다. 밀의 단맛과 소금의 무게가 균형을 이룬 향기. 나는 문간에 오래 서 있던 어린아이를 보았다. 아이의 손에는 작은 동전 2개가 쥐어져 있었고 그는 들어갈 때와 같은 속도로 나올 때도 조용히 걸음을 옮겼다. 말 한마디 없었지만 그의 입가엔 아주 얇은 확신이 머물렀다. 확신의 두께는 대개 목소리의 크기와 반비례했다. 나는 방파제 끝에서 노트를 펼쳤다. 오늘의 문장을 하나 더 쓰고 싶었다. 낮의 일들은 밤의 이해 위에서 더 밝게 움직인다. 그리고 다음 줄에 작은 선을 그었다. 선은 화살표가 아니었다. 단지 오늘이 넘어가야 할 얇은 다리. 나는 그 다리를 서두르지 않고 건널 생각이었다. 바람이 바뀌며 바닷새가 항구 안쪽으로 낮게 스쳤다. 날개의 깃 사이로 밤의 작은 소금가루가 마지막으로 반짝였다. 사라졌다. 사라진 빛이 아쉬웠지만 아쉬움이 남을수록 사실은 충분히 보았다는 뜻임을 나는 배웠다. 부족할 때는 아쉬움조차 제대로 피어나지 않는다. 등대 아래 그늘이 처음으로 짧아졌다. 나는 탑을 한 바퀴 천천히 돌았다. 벽돌 사이로 스며나온 습기가 햇빛을 받아 작은 별처럼 반짝였다. 밤의 별과 낮의 별은 서로의 일을 모른 채 각자의 시간에서 가장 잘했다. 나는 두 별 사이에서 내가 할 수 있는 단 하나의 일을 고르기로 했다. 속도를 부드럽게 유지하는 일. 부둣길에서 돌아오는 동안 나는 주머니 속 열쇠의 위치를 바꾸었다. 익숙한 물건의 자리만 바꿔도 하루의 감각은 조금 달라진다. 달라진 감각은 어제의 해석과 오늘의 선택 사이에 얇고 투명한 간격을 만든다. 그 간격 속에서
사람은 스스로에게 너그러워진다. 광장 가장자리 벤치에 앉아 나는 눈을 감지 않은 채로 짧게 쉰다. 눈을 감지 않아도 몸은 쉴 수 있다는 것을 최근에 배웠다. 햇빛의 결이 귓바퀴까지 들어와 얇은 온도를 남겼다. 그 온도는 약속처럼 느껴졌다. 크지 않지만 지켜질 가능성이 높은 약속. 나는 오늘 처음 만나는 사람에게 건넬 말을 마음속으로 연습했다. 너무 빠르지 않게, 너무 느리지도 않게. 문장의 마지막을 조금 남겨두고 상대가 그 빈칸을 조용히 채울 수 있도록. 그렇게 대화를 이어가면 말보다 호흡이 더 오래 남는다. 해안 초소의 깃발이 아침바람을 받아 느리게 펄럭였다. 깃발의 그림자가 바닥에서 한 번 접히고 한 번 펴졌다. 나는 그 순서를 따라 오늘의 일을 새 모서리로 접은 뒤 마지막 한 모서리를 열어두기로 했다. 열어둔 모서리는 예상하지 못한 이해를 위한 자리였다. 이해는 준비된 빈칸에서 가장 쉽게 자란다. 멀리 언덕의 길을 따라 학교로 향하는 아이들의 발걸음이 보였다. 그들은 서로의 가방을 잡아주거나 농담을 한마디씩 던졌다가 금세 다른 이야기를 시작했다. 이야기가 끊기는 순간에도 그들의 걷기는 멈추지 않았다. 걸음은 말보다 훨씬 안정적인 문장이라는 것을 나는 아이들에게 배웠다. 나는 자리에서 일어나 마지막으로 바다를 향해 고개를 돌렸다. 물결은 낮의 언어로 천천히 말을 걸어왔다. 나는 대답 대신 고개를 끄덕였다. 고개를 끄덕이는 일은 말의 끝을 온순하게 만드는 기술이었다. 그리고 그 끝은 다음 시작에 안전한 문턱이 되곤 했다.